คนเฮาส่วนมากก็คือบ่ทันอารมณ์เด้อ อารมณ์ สิ่งใด บุคคลใด ที่เฮาบ่พอใจมัน เฮาก็ต้องการผลักไสไล่ส่ง บ่อยากอยู่ใกล้ อยากให้มันฉิบหาย อยากให้มันตายไป แต่ว่าสิ่งใดที่พอใจ บ่ว่าเป็นคน บ่ว่าเป็นสัตว์ สิ่งของ หรือเรื่องราวต่างๆ เฮากลับอยากอยู่ใกล้ อยากให้มันเป็นแบบนั้นอยู่ตลอด จั่งว่าพวกเฮานี่บ่รู้เท่าทันอารมณ์ต่างๆ สิ่งใดที่เฮาพอใจ อยากให้อยู่ใกล้ สิ่งใดที่เฮาบ่พอใจ อยากให้มันสูญหายไปเด้ ทั้งสองอย่างนี่เฮารับเอาทั้งสองเด้อ ความพอใจกับความบ่พอใจนี่ ล้วนแล้วแต่เป็นเหตุ เป็นปัจจัยให้สู่ความเกิดไปในภพภูมิต่างๆ เนี่ย เพิ่นจึงมีการฝึกหัดอบรมภาวนา เพื่อให้เกิดความเป็นกลาง เพื่อให้เกิด ลองตั้งอยู่ในคำว่าอุเบกขาลองเบิ่ง แล้วก็พิจารณาในคำว่าเป็นหยังเฮาคือพอใจ เป็นหยังเฮาคือบ่พอใจ ความพอใจก็ยึดไว้ ความบ่พอใจก็ยึดไว้เด้ บัดนี้เฮาเป็นหยังคือบ่พิจารณาว่า ให้มันเห็นว่าสิ่งทั้งหลายทั้งปวง มันก็เป็นของมันแบบนี้ หรือว่าเฮาสิควรที่จัดการดำเนินการให้มันเป็นไปในทางใด บ่ว่าสิเป็นเรื่องราว บุคคล สัตว์ สิ่งของหยังก็แล้วแต่ ส่วนมาก 100 เปอร์เซ็นต์ ที่เฮาบ่ทันได้อบรมภาวนานี่ พอใจก็ยึดไว้ บ่พอใจก็อยากให้มันสูญหาย บ่อยากอยู่ใกล้ บัดนี้เฮาคือบ่เบิ่งความเป็นกลางให้มันเป็น เฮาสิวางจิตเป็นกลางแบบใด สิบ่เอาทั้งพอใจและบ่พอใจ สิ่งนี้ควรกระทำแบบนี้ เป็นแบบนี้ อันนี้เป็นประโยชน์ ก็เฮ็ดเป็นประโยชน์ไป อันนี้เป็นโทษ ก็จัดการมันไป เพื่อบ่ให้มันเกิดโทษ นั่นแหละจั่งว่า พวกเฮาตะกี้เฮาไหลไปตามน้ำ ห้วงน้ำ กระแสแห่งโอฆะ คืออารมณ์นั่นแหละ ความพอใจกับความไม่พอใจ เฮาไหลไปตามน้ำ ถ้าเฮาบ่ขึ้นจากน้ำไหล มาอยู่เทิงฝั่งได้แล้ว เฮาสิบ่ฮู้เด้ว่าตัวเองไหลไป อารมณ์ความรู้สึก นั่นแหละ จั่งว่า เปรียบเทียบอีกอย่างหนึ่ง ก็คือเฮาไปยึดติดในรูปร่างลักษณะท่าทางของบุคคล สัตว์ สิ่งของ เมื่อเฮาคิดถึงรูปร่างลักษณะท่าทางบุคคล สัตว์ สิ่งของแล้ว เกิดความคิดนึกปรุงแต่งไปในทางที่ให้พอใจนั่นแหละ ถ้าบ่พอใจมันก็อยากผลักไสให้หนีไปเนาะ เมื่อรูปแล้วก็ต้องมีรส รสแห่งอารมณ์ทั้งหลายนั่นแหละ ว่ารสก็เลย รูป รส กลิ่น เนี่ย ถ้าเหม็นเฮาก็บ่พอใจ อยากหนี อยากไปไกลๆจากมันเด้ ถ้าหอมเฮาก็อยากยึดมันไว้เนาะ รูป รส กลิ่น เสียง เสียงสรรเสริญนินทาหมู่นี้แหละ บ่ว่าสิเสียงเพลง เสียงอิหยังก็แล้วแต่ เฮาเป็นหยังจั่งพอใจกับบ่พอใจกับมันนะ กระทบสัมผัสทางกายบัดนี้ ถ้านิ่มๆก็อยากได้ไว้ ถ้าแข็งๆก็บ่อยากได้ไว้ นี่ เฮาคือบ่อยู่ตรงกลางระหว่างว่าควรจะทำอย่างไรนี่ ให้มันเกิดประโยชน์ เพื่อบ่ให้มันเป็นโทษนั่นเอง แต่ว่าไม่ได้ทำด้วยความพอใจและไม่พอใจเด้ นั่นแหละจั่งว่าเฮ็ดจั่งใดเฮาสิเข้าใจคำว่าตถตา มันก็เป็นของมันแบบนั้น เฮาสิไปเอาอิหยังกับมัน เฮาสิเอาไปยึดติดให้มันเป็น ให้มันอยากได้ อยากเป็นแบบใด นี่แหละ ต้องหันเข้ามาอยู่ในตัวเอง ลมหายใจตัวเองนี่แหละ ทุกอย่างเกิดจากรูปนะ เพราะว่ามันได้เกิดได้เป็นรูปขึ้นมาแล้ว คนโบราณที่เขาเจ้าเขียนกระดาษ จิเจรุนิ ใส่ปากคนตายไว้ ก็เป็นปริศนาธรรมอันหนึ่ง เพราะความเข้าไปยึดมั่นถือมั่นในรูปอันเป็นที่รักนั่น จึงมีความคิดนึกปรุงแต่ง ถ้าตาย คือคนที่เฮาฮักเนาะ เฮาบ่ได้อยากให้ตายเด้ แต่เฮาคือบ่เข้าใจธรรมชาติมันเป็นแบบนี้ บ่มีไผสักคนเลยที่สิบ่ตาย บ่มีไผสักคนเลยสิบ่พลัดพราก คนเฮามันบ่จากกันเป็น มันก็จากกันตาย การเกิดก็คือการเริ่มตาย การพบก็คือการเริ่มจากจั่งซี้ แต่เฮาวางจิตยอมรับกับมันได้ มันบ่มีปัญหาหยังเลย เลยเป็นธรรมดา ธรรมดามันเป็นจั่งซั้นล่ะ บ่มีสิ่งใดจีรังยั่งยืนดอก นี่แหม จิ หมายถึงจิตธรรมดาแล้ว ถ้ามันบ่ไปคิดถึงสิ่งใดสิ่งหนึ่ง มันบ่มีรูปร่างตัวตน มันไปอาศัยรูปร่างตัวตน เพราะว่ามันไปคิดถึงบุคคลที่เรารัก ถ้ามีบุคคลที่เรารัก มันก็ต้องมีบุคคลที่เราเกลียดเหมือนกัน นะ ถ้าเฮาบ่คิดนึกปรุงแต่งเด้ จิ เจ รุ รูปนั้นก็ถูกละไป รูปนั้นถูกละไปแล้ว หมายถึงบ่คิดถึงนั่นแหละ คำว่าละไปก็ดี เกิดความดับเย็น มันก็เป็นนิพพานของมันเอง นิพพานเป็นชื่อสมมุติอันหนึ่ง คือความดับเย็นซื่อๆ ดับหยัง ดับคิด ถ้าดับคิดแล้วความเร่าร้อนกระวนกระวายบ่เกิดดอก ฉะนั้น ถึงว่าแต่ละคนแต่ละคนนั่นน่ะ มันก็ ที่เพิ่นว่าจิตมีที่ตั้ง มีที่ตั้ง หมายถึงว่าเฮาไปคิดถึงสิ่งอันเป็นที่รักนั่นเอง แม้นสิ่งอันเป็นที่ไม่รัก บัดนี้ ความบ่พอใจเนี่ย เฮาบ่คิดถึง มันก็มีมานำกัน มันก็ย่อมเนื่องกันอยู่ และจิ เจ จิหมายถึงจิต บ่มีรูปร่างลักษณะตัวตน เจคือเจตนาในการคิดนั่นเอง นี่ตัวกรรมมัน นึกถึงรูป บุคคลอันเป็นที่รัก สัตว์อันเป็นที่รัก สิ่งของอันเป็นที่รัก ก็เลยมีความคิดนึกปรุงแต่ง เมื่อความคิดนึกปรุงแต่ง อยากให้ได้ อยากให้เป็น อารมณ์เกิด เมื่ออารมณ์เกิดนั่นแหละตัวภพ ภพก็คืออารมณ์นั่นแหละ อารมณ์คือภพ ภพคืออารมณ์ ความรู้สึกที่พอใจและไม่พอใจนั่นแหละ เนี่ย ส่วนเฮาอุเบกขาบ่เป็น ฉะนั้นให้ทุกคนเฝ้าสังเกตจิตตัวเอง ก็คือ การมาทำความรู้สึกอยู่ในกายตัวเองซะ ส่วนมากเฮาไปอยู่แต่นำกายผู้อื่น ไปคิดถึงบุคคลนั้น สัตว์นั้น นั่นแหละเอิ้นว่าไปอยู่นำกายผู้อื่น ความคิดนั่นแหละ คิดไป มันก็เกิดรูปร่างตัวตนคนนั้นขึ้นโลดแล้ว คิดถึงหน้าผู้นั้นมันก็เป็นหน้าโลด คิดถึงบ้านก็เป็นบ้านโลด เพราะว่าสัญญา ความที่มันฝังแน่นเข้าไปในความรู้สึกไว้แล้ว นั่นแหละ เฮ็ดจั่งใดบัด ถ้าเฮาบ่คิดถึงบุคคลสัตว์สิ่งของ ก็เลยให้คิด ให้กลับมาคิดถึงลมหายใจมั่ง ความรู้สึกในกายอันเป็นอาการปีติปราโมทย์มั่ง และจึงบอกว่าให้ทุกคนน่ะสร้างฐานที่ตั้งแห่งจิตให้ดีเด้อ ส่วนมากมันก็เอาฐานที่ตั้งแห่งจิตคือบุคคลสัตว์สิ่งของ ออกนอก มันก็เลยก่อเกิดความคิดนึกปรุงแต่ง จิ คิดถึงบุคคลสัตว์สิ่งของ เนี่ย จิ เจ รุ หมายถึงจิตเจตนา คือการคิดถึงบุคคลสัตว์สิ่งของนั่นเอง แล้วมันสิดับเย็นได้จั่งใด ถ้าเฮาไม่คิดเด้บัด ไม่คิดถึงบุคคลสัตว์สิ่งของ เนี่ย นึกถึงเรื่องนอกๆ เบิดนั่นแหละ ถ้าเฮาบ่คิดนึกปรุงแต่งแล้ว รู้เท่าทันความคิด รู้ดูเข้าดูเข้า มันก็ดับ มันเย็นของมันเอง มันก็เป็นนิพพานของมันเอง นิพพานเป็นชื่อสมมุติบัญญัติอันขึ้นมาซื่อๆ อันใดที่ไม่มีความรู้สึก บ่มีความรู้สึก นี่เอา อันนี้มันพอสังเกตตนเองได้ จักบ่ล่ะ แต่ว่าตัวภายในจิตมันบ่มีที่ตั้งนั่นล่ะ จึงเรียกว่านิพพาน อะไรก็ช่างที่ไม่มีความรู้สึก หมายถึงภายในเด้ ความรู้สึกในใจนี่แหม ความรู้สึกภายใน ภายใน นั่นแหละ นิพพานก็คือของว่าง ว่างจากสิ่งที่มีเด้ แต่ตอนนี้คือเฮามันมีลมหายใจบ่ทันตายอยู่นี่ ว่างจากสิ่งที่มี เพราะจิตไม่มีที่ตั้ง บ่ไปตั้งอยู่กับบุคคลที่รัก เมื่อไม่ตั้งกับบุคคลที่รัก บุคคลที่เกลียดก็บ่มีคือกันนั่นน่ะ มันเป็นของเนื่องกันอยู่ในหั่น บุคคล สัตว์ สิ่งของ เรื่องราวต่างๆ มันบ่ไปคิดถึง รูป รส กลิ่น เสียง ถูกดับไป ดับนี่คือบ่คิดถึงเด้ คำว่าดับไปนี่คือไม่คิดถึง เรื่องราวต่างๆ ที่เว้ากันมาแล้วน่ะ รูป รส กลิ่น เสียง เว้ารวม บุคคล สัตว์ สิ่งของ นี่เรียกว่ารูป รส หมายถึงอารมณ์ต่างๆ ที่มันฝังแน่นนั่นแหละ บ่ว่าแต่รสชาติอาหารอย่างเดียว ยังนอกอยู่รสชาติอาหาร กลิ่นก็เหมือนกัน เสียงบัดนี้ บ่แม่นแต่ว่าสิเป็นเสียงอึกทึกครึกโครม หรือเสียงหมาเห่า หรือเสียงหยังก็แล้วแต่ เสียงเพลง เสียงหยังก็แล้วแต่ เสียงสะท้อน สะท้อนอันเป็นความยึดมั่นถือมั่นในอารมณ์ไว้นั่นแหละ เรื่องราวต่างๆ น่ะก็เอิ้นว่าเสียง เอิ้นว่ารูป รส กลิ่น เสียง มันรวมกันอยู่ในนี่แหละ ในสัญญาเฮาเอง การดับสัญญาคือการบ่ไปคิดถึงบุคคล สัตว์ สิ่งของ รูป รส กลิ่น เสียง กระทบสัมผัสรู้สึกแต่กายนี่แหละบาดนี้ คำว่าดับสัญญาก็ดี ฉะนั้นเฮาต้องหาวิธีเฝ้าสังเกตความคิดเจ้าของเอง ก็เลยว่าให้อยู่อานาปานสติ ฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งจิต ให้มันมีแค่ความรู้สึกอยู่ในกายของเฮาเอง กาย เวทนา จิต จิตมีที่ตั้ง ตั้งไว้ไหน ตั้งไว้ลมหายใจมั่ง นี่คือกายในกายหนึ่ง ตั้งไว้ในเวทนา คือความรู้สึกอันเป็นอุเบกขาของตัวเองหนึ่ง เฮาสร้างฐานอันหนึ่งขึ้นมา เป็นชาปะคุโร หนักแน่นอยู่ในฌานอันเดียว คือเพ่งอยู่ในอันเดียว หากบ่แม่นเพ่งหนักๆดอก เฮ็ดไปแล้วสิเข้าใจดอกว่า นี่ ให้อยู่กับความรู้สึกอันเป็นปีติปราโมทย์ เมื่อปีติปราโมทย์ จิตมันผ่อนคลาย คำว่าผ่อนคลายคือมันไม่ไปคิดถึงบุคคลสัตว์สิ่งของอันเป็นเรื่องราวอดีตเก่าๆ สัญญาถูกละแล้วนะ คำเว้าซื่อเด้ สัญญาถูกละ เฮาบ่ได้ละดอก เพียงเฮาบ่ไปคิดถึงมันซื่อๆ เรียกว่าละ อยู่ในความรู้สึกในกาย เวทนา จิต แล้วก็สิเห็นธรรมชาติมันเป็นของมันเช่นนั้น ธรรมชาติทั้งหลายมีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา เฮายอมรับดีแล้ว ถ้าบ่คิดบ่นึก ความรู้สึกพอใจและไม่พอใจเกิดขึ้นได้ ภพมันก็ดับ มันไหลเข้าสู่ความลึก ความที่ให้ก่อเกิดอารมณ์บ่ได้ เพราะว่าเฮาบ่คิด บ่ซ้ำๆซากๆ ในการคิดในการนึก อยากให้ได้ อยากให้เป็นนี่ มันซ้ำๆซากๆ อะไรจั่งว่า ให้เฮาอยู่ในกาย เวทนา จิต จิต เวทนา กาย รวมอยู่ในความเป็นหนึ่ง อยู่ในฐาน อย่าออกจากฐาน ที่เพิ่นว่าอย่าส่งจิตออกนอก ออกนอก ออกนอกก็คือไปคิดถึงสิ่งอื่น ให้มันเกิดความรู้สึกอยู่ในกาย เนี่ย จึงสร้างกรรมฐานอันหนึ่งขึ้นมา อยู่ในระหว่างกลางหน้าผากเฮาเอง กลางหัวเฮาเองก็แล้วแต่ ถ้าเฮาอยู่จั่งซี้แล้ว เฮาสิจับมันได้ดอก นายช่างผู้สร้างเรือน ตัณหาและอุปาทานเฮาเอง คือความอยากของเฮาเอง ความคิดของเฮาเอง เพราะว่าเฮาไปคิดถึงอดีตเก่าๆ อยากให้ได้ อยากให้เป็น สัญญาความจำตั้ง จำได้หมายรู้ อยากได้บ้านหลังใหญ่นั่นแหละ มันก็ไปวาดภาพจินตนาการ อยากได้รถ อยากได้รวย อยากได้ยศถาบรรดาศักดิ์ อยากได้อำนาจ มันก็ไปวาดภาพจินตนาการ คือความคิดนั่นแหละ วาดภาพจินตนาการ ปรุงแต่ง อยากได้แบบนั้น อยากเป็นแบบนี้ ถ้ามันไม่คิด ไม่นึก ไม่ปรุง ไม่แต่ง ทีแรกมันก็เป็นธรรมดา ไปมั่งกลับมั่ง ไปมั่งกลับมั่ง ขึ้นอยู่กับสติ สำคัญที่สุด สติ ให้มาทำความรู้สึกตัวอยู่ในกาย อยู่กับลมหายใจก็ได้ อยู่กับอุณาโลมก็ได้ เอาอยู่แค่นี้แหละ บ่ต้องปิ้งหยังมาก แล้วเฮาสิจับมันได้เอง นายช่างผู้สร้างเรือน คือจิตคิดนึกปรุงแต่งแสวงหาในความอยากได้อยากเป็นนี่เอง ในการคิดนึกปรุงแต่งแสวงหา ย่อมมีรูปภาพเกิดปรากฏพร้อมเด้ มันบ่ได้เกิดเองดอก เกิดจากจินตนาการปรุงแต่งแห่งเรา นั่นแหละ อยู่กับความรู้สึกเรื่อยๆ เรื่อยๆ มันสิดับไปเองดอก เฮาบ่ได้ดับ เฮาบ่ได้ขาดดอก เพราะขอให้รู้เท่าทันความคิดนึกของตัวเอง แล้วเอาความคิดตัวนั้น ดึงกลับมาอยู่กับลมมั่ง อุณาโลมมั่ง ทำอยู่เท่านี้แหละ ทำเท่าตายมันจะไปไสเดี๋ยวนี้ จะไปหาวาดฝันจินตนาการ อยากเป็นอรหันต์แบบนั้นนี่ บ่ต้องไปอยากเป็นดอก มันวางไว้ มันอยากเป็นมาไปแฮงแหละ มันอยู่ในอนุสัยแล้วแหละ สำหรับคนที่มาฟังธรรมอยู่เดี๋ยวนี้ก็ดี มันอยู่ในตัวนี้อยากให้เป็นแหละ แต่อย่าเอาอยากกวมมันไว้ อย่าเอาอยากขวางมันไว้ แต่ให้รู้ไว้ในปัจจุบัน ปัจจุบันคือลมเข้าออก ปัจจุบันคืออยู่กับความรู้สึกในกาย สติคือลมเข้าออก สติคือความรู้สึกอยู่ในกาย นี่ อยู่แค่นี้แหละ มันสิไปไส เฮ็ดจั่งใดก็ช่างเด้อพวกเฮา ตายอย่างเดียว บ่มีผู้ใดอยู่ได้หรอก เกิดมาคือเกิดมาตายนั่นแหละ มีหยัง ถึงว่าอย่าดิ้นหยังเกินไปหลายเถาะ ภาษาเกิดมาหากินซ้ำตาย มีอิหยังมันก็เอาไปนำบ่ได้หรอก นั่นแหละ ลองสละออก สละออกโดยบ่ได้ยึดว่าเป็นของเจ้าของนี่นะ เฮาทานแบบสาดน้ำถิ่ม เฮาทานแบบสาดเศษอาหารถิ่ม ลองเบิ่งดู มันจั่งบ่ยึด นั่นแหละ ฝึกหัดแบบนี้ เหมือนกันกับเฮา บ่ต้องอยากเป็นหยัง บ่ต้องอยากได้หยัง แต่เฮาอยู่กับลมหายใจมั่ง อยู่กับความรู้สึกในกายมั่ง อุณาโลมมั่ง นั่นแหละ เหมือนกันกับเฮาทานบ่หวังผลน่ะ นี่ มันสิบ่ได้มีจินตนาการในความอยากให้ได้ให้เป็น บัดนี้เฮาก็อยู่แต่ในลม เฮาบ่ได้หวังแม้กระทั่งความสงบ นั่นแหละ มันสงบแล้ว เพราะมันบ่มีหวัง เอาละ พอ ยะถาวาริวะหาปูรา ปะริปู